สวัสดีท่านผู้ชม เอา เดี๋ยวเหลืออีกงานอีกสองสามอย่างนะท่าน ที่จะทำ ก็เหลือทำที่แขวน ที่ตากผ้าห่มให้เพิ่น เอา อันนั้นเลือกไม้ยาวๆ นี่ ไม้หน้าสามนี่ เออ เอามาเฮ็ดเป็นเสาตากผ้า ผ้าห่ม ไม้หน้าสาม บ้า เอาตัวนี้เลยบ่คุณพ่อนี่ ประตูนี่เลยบ่นี่ ตอกเอาของตะปูนี่ ตรงนี้ บ่คือเนาะ ดึงเอาไม้ สิดึงได้อยู่บ่ เนี่ย ซ้ำมันนี่นะ แต่ว่ามันบ่คักเนาะตัวนี้เนาะ นี่ ตัวนี้ก็ได้บ่ ลงมาก่อน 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 เออ เออ ตัวนั้น เออ ได้การ แบ่งกันเป็นสองท่อนได้อยู่เนาะ พอดีสูง ความสูง ได้การ โอ้ เอา ทีนี้ให้คุณพ่อเลือกว่าจะทำที่ตากผ้าห่มเนี่ยอยู่ไส ไม้ไผ่เอาตัวนั้นบ่หรือไหน หรือมีตัวอื่น ทำตรงหน้าบ้านเลย ตากผ้าห่มหน้าบ้านเลยเหรอลูก โอ้ แจข้างนั่นบ่ แจข้าง ข้างนั้นดีกว่า แจข้างบ่ ไป เออ เอาแนวเจาะเข้าไป ไปเฮา พญาวุฒิ ผู้ใดเหยียบต้นไม้ พูดแหละ มองข้างๆ น่ะ อันนี้ที่ตากผ้าห่มนะทุกท่าน อันนี้เสา อันนี้เอามาเฮ็ดเสานี่ จิบอกให้ตากหน้าบ้านเลยนี่ ขวางหน้าบ้านเลย ตากผ้าห่ม ตากผ้าหน้าบ้านโลด ไปแล้วรถดินมา ก็ช่างมันดอกเนาะ เอาตั้งไว้เนาะ แนวเจาะพวมอันตอนเครื่องเจาะมันยังอยู่นี่ ใส่ไม้ไผ่มันยาวส่ำใด จะได้ฮู้ความยาวของอันสิเจาะห่างกันส่ำใดอะนะ นี่นะเนาะ ตะริมๆ นี่เนาะ ออกไปพี้เนาะ นี่เนาะ เอ้ย เสาหนึ่งอยู่นี่ นี่ เสาหนึ่งอยู่นี่ อีกเสาหนึ่งอยู่พุ้น ที่ตากผ้า พี่น้องเอ้ย ตากผ้าเปียก เออ นั่นละ ได้การ พอดีตากผ้าห่มสองผืนได้ เอาแบบยาวๆ นั่นเลย บ่ต้องตัด เออ ตากผ้าห่มได้สบายบัดนี้ เออ ลองวัดมึงดู เออ เอา เฮาก็เหลือๆ ปลายมันเอาไว้ทางพี้ ปลายมัน อีกเสาหนึ่งอยู่นี่ คุณพ่อเอ้ย เฮาก็เฮ็ดเรื่อยๆ มาพี้จักหน่อยแหละ อีหม่องปลายนี่เฮาก็บ่ต้องเอาตั๊ว พี้ เออ อีกเสาหนึ่งอยู่นั่น ไป เจาะ เออ ได้การ อ่ะ มันสิบ่ใกล้อันนั้นเกินบ่คุณพ่อ พยายามเรื่องนั้นลมตีเกาะลวดหนามเลย ยังมันอีกจักหน่อยบ่ นี่ ยับมันอีกจักหน่อย เออ ที่ตากผ้านะท่าน ตากผ้าเปียก เออ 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 อ้าโธ่ มา มันพอได้อยู่นะ เปิดโชคจักหน่อย น้ำมันเขาพอได้เจาะสองหลุมอยู่ดอก มันก็หมดพอดี เอามาอยู่เด้อ น้ำมันก็ได้ แต่บ่มีสองที่เอาเมือแล้ว เออ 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 นั่นเด้ ตีมันออก นี่นะ ยังยกเครื่องในกระแทกกระแทกจักหน่อยนะ เออ แค่ข้างๆ ตัว เออ เอาไป ไปเจาะหลุมใหม่โลด ได้การ เออ นี่ละ ได้การ ถืออีหยังเนาะบัดนี้ ถือหักไม้แล้ว เออ ยกบ่ขึ้นแล้ว นี่ไร ถืออีหยังคุณพ่อ หักไม้บ่ ใส่ หักไม้เกาะ แม่นบ่ หักไม้บ่ โอ้ มันคือสิขาดแล้วเนาะ เมื่อกี้นี้เนาะ เจาะก็เจาะริมปูนขนาดเนาะ เจาะกันเลยเนาะ เอา บาดนี่ น้ำมันเบิดพอดีเนาะ งานสุดท้ายพอดีของมันอีหลี อันเฉลี่ยเสาบัดนี้ คนละครึ่ง เดี๋ยวอันเลื่อยเฮาอยู่ไสวะ มาจับแขนบ่ มื้ออื่นคันดินเขามาลงก็ลงอยู่นี่เด้อคุณพ่อเด้อ สองคันนะ เออ ให้เขายู้มาพี้ คันหนึ่งพอบ่ คันทางในนี่ คันบ่พอก็สองคันยู้เข้ามา กะซั่นก็ให้เขาเทคันหนึ่ง แล้วอีกคันหนึ่งก็ลาดๆ แถวข้างหน้า เออ อีกสองคัน เดี๋ยวข้อยจะมาจ่ายเงิน ขนเอาก็ได้ คันว่าเขาดันมาบ่ได้ อย่าให้เขาเหยียบฟุตบาทเด้ รถไถนะ เหยียบฟุตบาทแล้วแตกเบิดเด้ เอามาถมนำหมู่นี่นำนี่ เห็นแล้วนี่ นี่ มันถมมาฮอดพี้ละ เอาใส่รถ เอาหยังมันยู้มาเอา แล้วก็ตักใส่คุมา มื้อละนิดมื้อละหน่อยเอา นะ เดี๋ยวเราจะเอาเสาลงหลุมพี่น้องเอ้ย เอา แบ่งเฉลี่ยกันหมดดู คนละครึ่ง ข้างล่างมันน่าสิต่ำกว่าเนาะคุณพ่อเนาะ ข้างล่างพุ้นนะ เสาตัวพุ้นน่าสิเตี้ยกว่า เอา ลองวัดเบิ่งดูมันยาวเท่าใด แล้วจั่งมาแบ่งเกือบครึ่งก็ได้ 4 เมตร 5 เอาตัวพุ้นสูงกว่าตัวนี้ หน่อยกว่าจักหน่อย 4 เมตร 5 ก็ประมาณ 180 เนาะ ตัวหนึ่งเนาะ อีกตัวหนึ่งก็ 2 เมตร 20 เอา 180 180 ตัวหนึ่ง นะ มาตัดแค่นี้ก็ได้คุณพ่อ ทำที่ตากผ้าห่มนะพี่น้องเอ้ย หม่องตากผ้าห่มนี่ อันเฮ็ดให้ผู้อื่น แต่ว่าบ้านเจ้าของบ่ทันมี บ้านผมก็บ่มีหม่องตากคือกันพี่น้องเอ้ย ผ้าห่มนะ คนบ่าเฮ็ดจ่มแล้วจ่มอีก บ่เฮ็ดให้เพิ่นจักเทื่อ มันจะเป็นเหมือนกันหมด ถ้าบ้านเจ้าของน่ะมันขี้คร้านเด้ บ่ถอดตะปูบ่ ตั้งตะปูมันฟัง เออ เอาตัวนั้นอ่ะถอดก่อนก็ได้ ตัวนี้ นี่คีมอยู่นี่ คีมนี่ดึงออกก็ได้ เฮ้ย ข้อยเคยเฮ็ดนะ เบิ่งเด้อ ข้อยเฮ็ดให้เจ้าเบิ่งเด้อ เจ้าบ่เชื่อข้อยเด้อนะ ข้อยว่าข้อยดึงอีหลีนะ ข้อยดึงมาหลายหลังแล้วเด้ ตะปูนี่ คีมนี่นะ หั่นดิ บ่ทันเอาดึงออกแล้ว หั่นดิ เชื่อข้อยนี่หว่า พอดีเนาะคุณพ่อเนาะ ความสูงพอดีเลยผ้าห่มนี่ เข้าท่าเว้ย เสานี่เกิดมาเพื่อเป็นเฮาตาก อันนี้ตากผ้าโดยเฉพาะนี่ ท่าเดดิ อันนั้นบ่ อ่ะ ตัวนั้นคือเอแหละอยู่แท้ นึกว่าขุดตัวนั้นเตี้ยกว่า เอาตัวนี้ตามบ่ ฮะ ขึ้นยังน้อยเนาะ ตอนนั้นเนาะ นะ สับๆ ซะก่อน แต่ละเสียม เอามากระทุงกระทุงให้มันแน่นซะก่อน หรือว่าอันนี้ทีหลังเนาะ เดี๋ยวมัน อ่ะ สิได้ตัดตัวนั้นนำกันตัวนี้แหละ สูงโพด โอ้ ทุนเดียวเฉลี่ยครึ่งก็แล้วเนาะคุณพ่อเนาะ บ่น่าเชื่อข้อยเลยเจ้าก็ได้ เจ้าขัดกันแล้วในตอนแรกนะ เจ้าบอกว่า เออ เฮาเอาตัดส่ำกันแล้วเฮาไปตัดทีหลังก็ได้ เจ้าก็บ่ขัด เจ้าก็เออออห่อหมก เตี้ยเด้อบัดนี้ ตัวหนึ่ง ผ้าห่มลากดินนะบัดนี้นะ เอาลองเอาไม้นี่ยกขึ้นดู มันสิส่ำใด สิได้ตัดแค่นั้น ตามกันเอา นี่เดี๋ยว ลองเอาพาดมองระดับส่ำกันน่ะนะ พาด เออ เอาสิได้ตัด ประมาณนั้นเนาะ เออ มาร์กไว้เด้อ ค่อยสิได้ตัด มา วันนี้ ตัด ไล่กันบัดนี้ 20 เซน โอ้ คือค้อนเถอะวะ เนาะ ตั้งไม้บัดนี้ กระแทกไม้ ตอกก่อนจะกระแทกก็ได้ เอ้า ตอกก่อน ยกมันขึ้น ฮะ เหลาหยัง เหลาไม้ โอ้ เออ เหลาก่อนซะนะ เหลาก่อน เราก่อน งามๆ ก่อน โอ้ย หม่องตากผ้าสบายบัดนี้ ซักผ้าอยู่นั่นแล้วก็มาตากอยู่พี้ แดดมืดมืออยู่นี่นะ ตรงนี้เนี่ยมันแดดทั้งวันนะท่าน ตรงนี้นะมันจะโดนแดดทั้งวันเลย บ่ว่าสิเป็นตอนเช้าตอนบ่าย แดดตลอดมืดมือมื้อนี้นะ ส่วนแจ้ๆ พุ้นมันสิฮ่ม พาไปไส ไป จักคือกัน ผ้าเช็ดมือยัง ยังก็ได้ บ่แล้ว ฮะ เป็นได เอาตัวนั้นรถบ่ฮะ ตรงดีแท้ เจ้าอยากได้ตัวใดเอา ให้เจ้าเลือกเอา ตรงดีก็เอาตัวตรงซะนะ ฮะ เราทีหลังบ่ เราโลดมันจะง่าย ฮะ จักสิเอาตัวใดบัดนี้ เราซะก่อน ตรงดีอยู่ตัวนี้ แต่ว่ามันเป็นไม้ดิบนี่แหละ เดี๋ยวมันกะตรงของมันเลยเนาะ มันก็สิบ่เอ็นไปกว่านี้หรอก ย่านแบบมัน กว่ามันสิแห้งมันเอ็นก่อนน่ะนะ ข้าวมันเอ็นเด้ ให้มันแห้งก่อนจั่งตากเนาะผ้าซั่นนะ เดี๋ยวตากหนักๆ เด้อ เอ็นเข่า เอ็นเข่าเด้อ เดี๋ยวให้พ่อเพิ่นเหลานะท่าน เหลาให้งามๆ ก่อน เพราะเวลาตากผ้า ผ้าห่มผ้าหยังมันสิเกาะผ้า พอดี ความสูงก็ประมาณเพียงเลยคอจักหน่อยพี่น้องเอ้ย กับผ้าห่มก็คือสิบ่ได้สูงปานนั้นดอก เฮาก็ต่ออันตากแนวตะแคงเอา ผ้าห่มก็ได้ คักบัดนี้ บ่มีแนวติ ราวที่ตากผ้า ผ้าเปียก ผ้าแห้ง แล้วก็ผ้าในตู้นะครับ ที่ล้างถ้วยล้างชาม ห้องครัว ห้องน้ำ รั้วรอบขอบชิด ป๊าด หาอยู่ไสบ่ได้แล้วพี่น้องเอ้ย เฮ็ดงานหมดปีหมดชาติ เดี๋ยวบ่ได้เฮ็ด มันก็ยากอยู่กว่าสิได้ส่ำนี้นะ ผู้บางคนนี่นะ เฮ็ดงานน่ะ อายุ 40 50 แล้วก็บ่ทันได้ได้ก็มี เก็บเงินบ่ได้ รับจ้างมื้อละ 400-500 นั่นบ่พอได้เก็บเงินเฮ็ดเฮือนดอกพี่น้องเอ้ย กว่าสิได้เก็บเงินได้แสนหนึ่งนี่ยาก มันต้องกินต้องใช้ซุมื้อนี่ ออกจากเฮือนนี่ก็หมดแล้ว 100-200 ละ ซื้อกิน เหมือนผมนี่ ผมมาแต่ละมื้อนี่ ตอนเช้า 70 บาท ตอนเที่ยง 70 บาท ตอนแลงอีก 70 บาท ค่าครองชีพอะนะ เบิดมื้อละ 300 บ่เหลือพี่น้องเอ้ย คุณพ่อนี่ก็โมจิ 200 บ่คำ รับจ้างเขาไป ชาตินี้ก็บ่ได้เฮือนนะ เขาว่าสิเอาเก็บเงินจากการรับจ้างนะ นอกจากอันไปเฮ็ดงานที่มันแบบได้เดือนละเป็น 7-8 หมื่นจั่งซี้นะ ได้อยู่ แต่มื้อละ 300 นี่เก็บเงินเฮ็ดเฮือนยากพี่น้อง มันบ่แม่นง่ายๆ ที่สิได้เงินแสนมาเฮ็ดเฮือนนะ ถ้าอันทำงานรับจ้างวันละ 200-300 ถ้าเรามีค่าใช้จ่ายทุกวันน่ะ มันเก็บไม่ได้อยู่แล้ว แบบนอกจากแบบไปเฮ็ดงานต่างประเทศ หรือได้เงินเดือนหลายๆ จั่งซี้ กะซั้นกะเฮ็ดงานมาได้เงินบ่ต้องกินเลย เก็บอย่างเดียว หาของป่ากินจั่งซี้นะ ก็ได้อยู่ แต่ถ้าทำงานวันละ 300 ค่าใช้จ่ายก็วันละ 300 คือกันอีกแล้วพี่น้อง หมดปีหมดชาติ บ่ได้เงินนะ เก็บจั่งใดก็บ่ได้ มันต้องกินต้องใช้ คักแล้วบัดนี้ โอ้ ใครแน่อยู่ข้างเฮือนก็ได้พี่น้องเอ้ย ยามตากผ้าตากเสื้อผ้าหยังก็หลบๆ แน่จักหน่อย หลบสายตา คันหม่องตากผ้าบ่พอแล้ว ลวดหนามยาวปานใด ตากใส่ลวดหนามเลย แต่มันก็สิบ่คักแหน่จักหน่อย มันสิยามดึงออก มันก็สิขาดแหน่จักหน่อย เออ ให้คุณพ่อเพิ่นเหลาไม้ก่อน เสร็จตรงนี้เดี๋ยวเราก็จะไปติดผ้าม่านเพิ่มเติมนะท่าน เก็บรายละเอียดในตัวบ้านอีกทีนึง